হাঁদানি যাত্তু তাত্তু ন আইয়ে, ইয়ান রিক্কাতুল কলব মানি যার অন্তর নরম, যার অন্তর বেশি স্নেহশীল, যার অন্তর দয়া মায়া বেশি আছে, ইতার চোগদি ফানি আইয়ে দে। নইলে অন্তর যারার ফাত্তরর মতো হয়ে গেছে, এদের চোখ দি পানি বের হয় না সহজে। ঠিক কিনা মাতন না? আজি এন্ডিক্কা মা বাবরে কবরস্থানত দিয়ে আইয়েনে খোঁজ খবর ন লদ্দে বুঝি আছে নে নাই? ফুতরে বঙ্গোপসাগরত কেনে 4.25টার কাফনর ঘর ভরাই ফেলাই দি গেলি গই। আঁর খবর কেনে তুই ন লর? এই ভিডা বাড়ি হারে জুড়াই দিলাম? তোরে জনম দি দে আঁই ফাপ গইর্গি দে ন ফুত। আঁর খবর কে ন লর? আঁই কবরত কষ্ট পাইতে তুই ন দেখর না? তুই এক্কা জুমার দিন অইলে আঁর জিয়ারত গরিত ন ফারস না? শবে বরাত, শবে কদর রাতি এক্কা আইত ন ফারস না? শারহুস সুদুরর ভিতর আল্লামা জালালউদ্দিন সুয়ুতি আলাইহির রহমা উগ্গা হাদিস শরীফ রেওয়ায়েত নকল গরি গিয়ন। একদিন দেখের দে উগ্গা মানুষ, আল্লাহর মকবুল বান্দা কবরস্থানত জিয়ারত গরের। জিয়ারত গইত্তো যাইয়েনে রাতিয়া ইবাত্তুন ঘুম আই গিয়ে। কি আই গিয়ে দেখো মাতো না। মানুষ উগ্গা কবর জিয়ারত গইত্তো যাই কি আই গিয়ে? ঘুম আই গিয়ে। ইয়া হদুন উয়া উয়া তুয়া তুয়া বরি দে ফঁতে ফঁতে আছে না নাই? তেরা হদ্দে মুশকিল, হকসবাত হুজুর উগ্গা আইস্যে। মেরামিক্কা আবা খুবা ছাড়া কি হনে জানে? ও ভাই, হুজুর মেরামিক্কা লাইলু, আবা খুবা ডর ন লাইলু, দুই এক কলমা যা ফরগি, ইশা সিগারেটর বাগানত ভালা গরি ন ফরি নিয়া। ও ভাই, মাইক ট্রাবল ন গরো ফানা, এন হুজুর মেরানি গরম দে গরম ন। ঠিক গরি দিও না ভাই, আওয়াজও বাড়ে ফানা, আঁই দোয়া গইজ্জুম তো, মাইক বাড়া চলিবো দর গরি হুতাই। ব্যাটারি চার্জ সারি দিয়ন দর গরি। আঁই অসুস্থ মানুষ। আল্লাহ কবুল গরক, আমিন হঅ না। মসজিদত ইমাম আছে না? এলম ছাড়া ইমামতি গরিত ফারিবো না। কিয়র দরহার? এলম মানি শরীয়তর এলম, শরীয়তর মসলা মাসাইল জানে দে, নামাজ ভাঁগিলে কেনগরি ফরিবো, সুস অইলে কেনগরি দিয়া ফরিবো, ঠিক কিনা মাতো না বা? এই শরীয়তর মসলা মাসাইল ন জানিলে ইমামতি গরিত ফারিবো না। ফতি শুক্রবার দিন, ফতি জুমাবারে উগ্গা খুতবা দিবো দে, তকরির গরিবো দে খতিবে। ইবা এলম ন থাইলে মানুষ অলরে বিভিন্ন বিষয়ে আলোচনা পেশ গরিত ফারিবো না। ইবাত্তুন এলমর দরকার আছে না নাই? তইলে ক্লিয়ার। মসজিদ বাঁধি রাইলে ন অইবো। মসজিদ ইয়ান আবাদ অইবো দে মুসল্লি আসা যাওয়া গইল্লে মসজিদত। তারা হতা ন বুঝাই। মসজিদ বাঁধি দিলাম, 1.5 কোটি টেঁয়া খরচ গরি মসজিদ বাঁধি দিয়ন, কিন্তু মসজিদর মাঝে এলাকার হনো মানুষ নামাজ ফইত্তো ন যায়। মসজিদ ইয়ান অনর বিরুদ্ধে কিয়ামতর মাঠত মামলা গরিবো। ঠিক কিনা মাতো না বা? আল্লাহর আদালতত বিচার দিবো না ন দিবো? আল্লাহ, ইতারা মসজিদ বাইন্দে দে আছা, আঁই ঘরর মাঝে ইতারা ন আইয়ে নামাজ ফরিবাল্লাই। ন হইবো? ইতে বানাই হইদ্দে ন। কারণ মকাশাফাতুল কুলুবর ভিতর ইমাম গজ্জালি উগ্গা রেওয়ায়েত বয়ান গরি, রেওয়ায়েত আইন্নন, ইবা কি? হনো উগ্গা মুসল্লি যেত্তে মসজিদর মাঝে সজিদা গরে। মসজিদ হারে হঅ দে? মসজিদ হারে হঅ দে? মসজিদ আল্লাহর ঘর দে, মসজিদ হারে হঅ দে? হইদ্দে মসজিদ তো আল্লাহর ঘর, মসজিদ হারে হঅ? ইতারা তো হঅ সইজদা গরিবার জাগা থাকা এত হঅর। মসজিদ হারে হঅ? মোল্লা আলী কারি হানিফি মজহাবর ব্যারিস্টার, বউত বড় ফকিহ। মোল্লা আলী কারি মিরকাতুল মাফাতিহ লেখের দে, আল মসজিদু হুয়াল মাহাল্লুল মাওকুফ। মসজিদ হঅ দে এন এক্কান জাগা, যে জাগান আল্লাহরে রাজি গরিবাল্লাই, এবাদতল্লাই ওয়াকফ গরা গিয়ে। মসজিদ হঅ দে হুয়াল মাহাল্লুল মাওকুফ, এমন জায়গাকে মসজিদ বলে, যেই জায়গা আল্লাহর এবাদতের জন্য। ঠিক কিনা মাতো না বা? আল্লাহর এবাদত গরিবাল্লাই, খোদারে রাজি গরিবাল্লাই যে জাগা কি গরা গিয়ে? ওয়াকফ গরা গিয়ে, ইয়ানরে হঅ দে মসজিদ। ঠিক কিনা মাতো না বা? মসজিদর আবাদ গরে দে হনে? ইন্নামা يعمر مساجد الله من آمن بالله। এরপরে কি ভাই? واليوم। তারা আয়াত মনত নাই, ফল্লার কিয়া নাই দে রে? হাফেজে কোরআন কেউ নাই? إنما, আরফাত কছে না, إنما يعمر مساجد الله من آمن بالله واليوم। ঠিক আছে না আয়াত? হাফেজ কেনে নইলাম হইন্নের গুস্সা উড়েনি। এডে খুসার লইলে হইন্নের হাফেজ কোরআন চাই থাকে মসজিদ। দাম গরি হোয়া ফরিবো না। إنما يعمر مساجد الله। আল্লাহ কোরআনে পাকত বয়ান দের, মসজিদ আবাদ গরিবো দে হন মাইনষে জানো না, বাঁধিয়ে নে। মসজিদ বাঁধিয়ে নে আবাদ গরিবো দে হনে? যিবায় আল্লাহর উঅর যে মাইনষে ইমান আইন্নি, আল্লাহর উঅর ইমানর পাশাপাশি পরকালর উঅর ইমান আইন্নি, ইতারা মসজিদরে আবাদ গরিবো। যে আল্লাহর উঅর ইমান আইন্নি, যে পরকালর উঅর ইমান আইন্নি, ইবা মসজিদরে কি গরিবো দে? আবাদ গরিবো, মানে মসজিদর খেদমত গরিবো, মসজিদর আবাদ গরিবো। আঁর নবী আর এক হাদিসর মাঝে হদ্দে, মেশকাতত আছে, তোঁয়ারা যেত্তে হন উগ্গা মাইনষরে মসজিদর খেদমত গরতে দেই দিয়া, তোঁয়ারা সাক্ষী থাকো দে ইতার ভিতর ইমান আছে। কি আছে? ইমান আছে। আঁর নবী হদ্দে মসজিদর কিয়া খেদমত গইত্তে দেইলে, মনে গরিবা দে তোঁয়ারা সাক্ষী থাকো দে ইবার ভিতরে কি আছে দে বা? উগ্গা ইমানদারল্লা ইমানত্তু আর বড় দৌলত আর আছে না? মসজিদর খেদমত যেত্তে উগ্গা মাইনষে গরের, দেইবান দে মনে গরিবা দে ইবার ভিতর কি আছে? আঁই হইদ্দে ন, আঁর পিয়ারা নবী হদ্দে, হায়াতুন নবী হদ্দে। এক্সরে মেশিন লাগাই দিলি, ঠিক কিনা মাতন, ইসিজি গরাইলি, সিনার মাঝে ব্লক অইয়ে না ন, রিং ফরা ফরিবো ন ফরিবো দেহা যার। লিভারত কিছু অইলি, আলট্রা দিলি, আমা কি ন মাতে, আলট্রা দে নে ন দে? এন্ডোস্কোপি অইলে ফেডর মাঝে লিভারত কিছু অইলে দেহা যার। কিডনির সমস্যা অইলে কিডনি পরীক্ষা দিলে, টেস্ট দিলে দেহা যার। দুনিয়ার মেডিকেলত মানুষর বডির ভিতর যত রকমর রোগ আছে, ইন নির্ণয় গরিবেল্লা ডাক্তার অলে বিভিন্ন যন্ত্র ব্যবহার গরে নে ন গরে? লাগাই দিলে মাত্র হদ্দে ইয়ান দি কি দেহা যার, ফুরা উগ্গা দেহা যার, ফেডর ভিতর টিউমার, হন না ন হর? কিন্তু পৃথিবীত এখনো হনো বিজ্ঞানী বাইরিয়ে না, হনো বিজ্ঞানী পৃথিবীত আইজো জন্ম লইয়ে না, যিবা ইয়ান হইত ফারিবো, আঁই অমুক সভাপতির ভিতরে যে ইমান আছে, আঁই হইত ফারিয়ুম। কে হইত ফারিবো না? বউত চাই থেকে ডরার ফাল্লা ইতারা বাজি। আঁই হইদ্দে মেডিকেলর মেশিন উনে রোগ হইয়ান দি আছে ধরি ফেলার লাগাই দিলে মাত্র। ন হন না বাজি? মাথার মাঝে ফুরা উডিলে হই দে, নিয়ে দে ফুরা উগ্গা দেহা যার, মেশিনে তুলি গিয়ে গই। হন না ন হ বাজি? কিন্তু হনো ডাক্তারে হনো মেশিন দি হইত ফারিবো না, ইবার ভিতর ইমান আছে, দূর হইত ফারিবো না? ইয়ান কিয়া হইত ন ফারিবো? সারা পৃথিবীর মানুষ বেগ্গুন এক্কান দিয়ানি, হার ভিতর ইমান আছে, হার ভিতর মুনাফিকি আছে, হার ভিতর কুফরি আছে, হার ভিতর নেফাকি আছে, হার ভিতর শিরিকি আছে। ইন একমাত্র মাফিবার এক্কান আঁর নবীর এক গ্লাস দিয়ে নবুয়তর, ইবা অইলদে আঁর হায়াতুন নবী। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া গাউসুল আজম। শাহেনশাহে মদিনা। হায়াতুন নবী হইত ফারে দে হার ভিতর ইমান আছে। পৃথিবীত হনো বিজ্ঞানীয়ে ধরিত ফারিবো না। আঁর নবী এতল্লা হদ্দে, হনিক্কা মসজিদত যেত্তে খেদমত গরের, তোঁয়ারা সাক্ষী থাকো, ইবার ভিতরে ইমান আছে। মসজিদত যেত্তে খেদমত গরের, ইবার ভিতর কি আছে? তার মানে ইবা মুমিন। আঁর নবী দুনিয়াত থাইতে হতা ইয়ান হই গিয়ে। এতল্লা মুকাশাফাতুল কুলুবর ভিতর উগ্গা রেওয়ায়েত ইমাম গাজালি, মসজিদর ভিতরে যিয়ান দি যিয়ান দি মুসল্লি অলর কোয়ার লাইগ্যে, জাগা ইয়ান বলে কিয়ামতর ময়দানত ইবার পক্ষে সাক্ষী দিবো। এতল্লা ঘরত ন ফরি মসজিদে নামাজ ফইল্লে সওয়াব বেশি নে হম? বেশি। অবা, বেশি সওয়াব। মসজিদ ইয়ান আল্লাহর কি গরা গিয়ে দে, জাগা ইয়ান ওয়াকফ গরা গিয়ে দে এবাদতর লাই। এতল্লাই শরীরত বল থাইতে, রত থাইতে মসজিদত আই নামাজ ফরন, ফরজ নামাজ। নফল অনে ঘরত ফরন, হডে ফরন? নফল ঘরত ফরন, কিয়া ঘররে হবর ন বানাইয়ো, এন আছে, হাদিসত আছে না? উম্মত, তোঁয়ারা ঘররে কি ন বানাইয়ো? হবর ন বানাইয়ো মানি হবর যান নিজে ফরিদি কেডা হন আসা যাওয়া কিছু নাই। এনগরি এনে আঁধার গরন নানি ঘরগান ফেলাই ন রাইক্যো। ফরজ নামাজ মসজিদত থইলো, নফল নামাজ কি গরিবে? ঘরর মাঝে ফরিবা, আইয়ুন্নতি বরকত ফান। ঠিক কিনা মাতো না? এবং ফুসি অলে নামাজ ফরতে বাফে মুরব্বিয়ে দেখে ফান। কি হন অনরা? অ ভাই অল আইয়ন। মসজিদ আবাদ অদে মুসল্লির আসা যাওয়া, তাইলে মসজিদ আবাদ অয়। নইলে অনাবাদি ফরি থাইবো। ঘর বাঁধিয়েনে ঘরত মানুষ ন থাইলে ঘর ইয়ানর দাম ন থায়। ন মাতো কা ইতারা? বউত জোর দে ফালা বিয়াগ্গুন। কি হদ্দে বা? ঘর বাঁধি ঘরত ন থাইলে ঘর ইয়ানর কি ন থায়? দাম ন থায়। ইয়ানর মাঝে জিন্নাত অলে জাগা ল, ভূত ফেরতে জাগা ল। কি হবা? ইয়ো মসজিদ ইয়ান বাঁধিয়েনে ফেলাইলে অনাবাদি থাই যাইবো। আল্লার ঘর মসজিদ আবাদ থাদে হতে মুসল্লি অলে এলাকার মানুষ নামাজ ফইল্লে জামাতে। অনুরূপ ভাবে মসজিদ আল্লার ঘর, মাদ্রাসা নবীর ঘর। হনা মাদ্রাসা নবীর ঘর। এই মাদ্রাসা ইয়ানর মাঝে যদি আলেম ওলামার আসা যাওয়া ন থাকে, ওস্তাদ অলর আসা যাওয়া যদি, শিক্ষক অলর আসা যাওয়া ন থাকে, এলাকার ছাত্র অল যদি মসজিদর মাঝে মাদ্রাসাত আসা যাওয়া ন থাকে, শুধু আজিরা খাতা উদ্দর, শিক্ষক আজিরা উদ্দর, কি হন অনরা? বই যদি ঠাল মারি মারি কিতাবপত্র ভাঁজ গরি রাইলো, এই মাদ্রাসা সুন্দর ন বাড়িবো। নবীর ঘর ইয়ানর ইজ্জত বাড়িবো দে হতে, তালেবে এলম অলর আসা যাওয়া থাইলে, আলেম উলামার। আঁই অনরারে হতা বুঝাইত ফারির নে যে, এন ভাবে লই যাইয়ুম দে, অনরার এডে ওয়াজর আলোচনা কি কি আছে ন আছে না ঠার ফাই, ইন বেন গুইস্যা হই ফেলাইবো ইনশাআল্লাহ। অনরা থাকা মহব্বত লই ফরা ফরত শুধু। আল্লাহ বিয়াগ্গুনরে কবুল গরক। আমিন হঅ না। কোরআন হাদিসর বাইরে এক সুতো এক্কে যাইতাম না। অ ভাইয়ন, মসজিদ যান মুসল্লি যান থাইলে আবাদ অই যায়। মাদ্রাসার মাঝে ছাত্র অল, তালেবে এলম অল যান থাইলে ইয়ান কি থাকে? আবাদ থাকে, অনাবাদি ন থাকে। ও ভাইয়ন, মসজিদর খেতাব চলিবেল্লাই, মসজিদর জুমার দিন খুতবা চলিবেল্লাই খতিবর দরহার, ফাঁচ ওয়াক্ত নামাজ ফরিবেল্লাই যোগ্য ইমামর দরহার, ঠিক কিনা মাতন না? মুয়াজ্জিনর দরহার। তইলে আল্লার ঘর মসজিদ ইয়ান চালাইবেল্লাই, খোদার ঘর ইয়ানর বাতি দিবেল্লাই, ইয়ান চালাইবেল্লাই, ইয়ানর মাঝে তকরির গরিবেল্লাই জুমার দিন আলেমর দরহার। কিয়র দরহার? আলেমর দরহার। এই আলেমর ফ্যাক্টরি অইলদে, এই শরীয়তর আলেম বাইরিবার ফ্যাক্টরি অইলদে আঁর পিয়ারা নবীর ঘর মাদ্রাসা। ঠিক কিনা মাতো না বা? এই মসজিদ চলিবেল্লাই যেদুন ইমামর দরহার, সারা পৃথিবীত যেদিন কোটি কোটি মসজিদ আছে, এই মসজিদর ইমামতি চলিবেল্লাই, যোগ্য ইমামল্লাই, এই মসজিদর খেতাবত চলিবেল্লাই যেদুগ্গুন খতিবর দরহার, এলম ছাড়া খতিব অওয়া ন যায়, এলম ছাড়া ইমাম অওয়া ন যায়। তাত্তুন অবশ্যই এলমে দ্বীন চিনা থা ফরিবো। শরীয়তর এলম ন থাইলে এই মসজিদর মাঝে দায়িত্ব পালন গরা ন যাইবো। এই মসজিদ ইয়ান চালাইবেল্লাই যে আলেমর খতিবর দরহার, উন বাইরিবার কারখানা অইলদে আঁর রসুলর ঘর মাদ্রাসা। ঠিক কিনা মাতো না বা? তইলে অনরা বেশি খুশি অইবেন দে ইয়ানল্লাই চন্দনাইশা মানুষ, যিয়ানদি আল্লার ঘর আছে, ইয়ানদি আঁর নবীর এক্কান ঘর বান্দি। আমার ইতারা ন মাতো কা বসারি। খুশি না নারাজ অনরা হন না? কিয়া যিয়ানদি আল্লার ঘর, ইয়ানদি আঁর নবীর ঘর হন না, ইয়ানদি হার ঘর? মাদ্রাসা আঁর নবীর ঘর। কিয়ামত পর্যন্ত শরীয়তর বাগান ফারা দিবেল্লাই, এলমে শরীয়ত, এলমে তরিকত, এলমে মারফত, এলমে হাকিকত, ঠিক কিনা মাতো না? যত প্রকারর এলম আছে ইন চিনিবেল্লাই, বিশেষ গরি এলমে শরীয়ত যিন হই, যে এলম অর্জন গরন্নান উগ্গুয়া মুসলমান নর নারীর উঅর ফরজ। قال رسول الله বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তালাবুল ইলমি ফরিদাতুন আলা কুল্লি মুসলিমিন। হায়াতুন নবী এরশাদ ফরমান, প্রত্যেক মুসলমানের উঅর দ্বীনি এলম অর্জন গরন্নান, শিকন্নান ফরজ। হঅ না, প্রত্যেক তালেবে এলমল্লা দ্বীনি এলম অর্জন গরন্নান কি? কারণ ইন যদি তে ফইল্লা প্রাথমিক জ্ঞান, মোরাল এডুকেশন, হঅ না, মোরাল এডুকেশন মানি নৈতিক শিক্ষা, ধর্মীয় শিক্ষা। ইন যদি অনরার গুরা গুরা ফোয়ালরে মাদ্রাসাত্তু যদি ফইল্লা শিক্ষা ন দন দই, ফোয়াইবা নামাজ কেনগরি ফরে ন জানিবো, রোজার গুরুত্ব ন বুঝিবো, হজ কি জিনিস চিনতো ন, যাকাত কি জিনিস চিনতো ন, দান সদকা কি জিনিস চিনতো ন। আঁর নবীর ঘর ইয়ান ভাইঙ্গে দে, ইয়ানে ফোয়ালর মুরুক্ষতা দূর গরিবো, সমাজর মুরুক্ষতা দূর গরি, জেহালত দূর গরিবো, মানুষ অলরে এলমে দ্বীনর ফোয়ালরে আলো দান গরিবো। কি দান গরিবো দে? এলমে দ্বীনর আলো জ্ঞান দান গরিবো দে কি? আঁর নবীর ঘর, হঅ না। হার ঘর বা? ইন আরেক্কা গরি বুঝন না। জালা বিছানা চিনন না অনরা? চন্দনাইশর মানুষ জালা বিছানা ন চিনন? জালা বিছানা, জালা গম অইলে অডে আল জবিনর মাঝে গুছা কি অইবো? বালা ন অইবো না বাজি? এডে যদি ফুগা হাইয়েনে যদি বেইন বুয়াই ফেলা দয়, এ জালা ইন দিয়েনে আতগানিও লই থাইকতো ন। কি অই গিয়ে দে? জালা ফুগা হাই ফেলাইয়ে দে বাজি। জালা নষ্ট অই গিয়ে দে। তে বিছতলা যদি জালা গম দয়, ইন লইনে দুই হানি লই ফারিবো। হতটা জালা আর কি বেশি গম উইট্টে, ঘন উইট্টে। জালা সিঁড়ি ডঁর আছে। হতা ন বুঝাইত ফাইর কি ন যে? জালা এডে গম অইলে অডে কি? ধানও বেশি অইবো। মরা মরা এত্তিন এত্তিন ওল ফান ফান যদি, হাইন্না ওল ফান ফান যদি, টমেটো ছাড়া, বাইয়ন ছাড়া, হদিন লইলে চাই ন থাইবো না 2 মাস অন বাজি, ফুলো হরা আইবো না। যেত্তে ফইল্লে অডে বিচ লইয়ে দে, ডঁর গরি উইট্টে, এডে লইতে ফুল ফুডের। হদ্দে বা ইন লুইন দেরিবো, সারিন দেরিবো, ধরিবো দে টমেটো। 1 মাসর ভিতর ধরিবো টমেটো, হঅ না ন হঅ? এডে খেতি গুলা গরন দে মানুষ। অ ভাইয়ন, ইয়ো আঁর নবীর ঘর মাদ্রাসা অইলদে জালা বিছানার মতো বিছতলা। ঠিক কিনা মাতো না বা? ইয়ান যদিও বা এবতেদায়ী অইলে পঞ্চম শ্রেণী অইলো, এত্তো ফইল্লা ফরজি এলম ফোয়ালত্তু শিকাইবো। এন আঁই মনে গরি দে উগ্গুয়া ফোয়া পঞ্চম শ্রেণী ফইয্যন্ত ফরিলে হালাল হারাম চিনিবো। ঠিক কিনা মাতো না? মা বাপ কি জিনিস চিনিবো, নামাজ কি জিনিস চিনিবো, তারপর হজ কি জিনিস চিনিবো, জানাজার নামাজর গুরুত্ব কি, জানাজা ফইল্লে লাভ কি, জানাজার মাঝে তকবির হউয়া, ঠিক কিনা মাতন না? জানাজা কেনগরি ফরা ফরে দে, ফরাইজ, নামাজর ফরজ হউয়ান, ওয়াজিব হউয়ান, উজুর সুন্নত হউয়ান, উজুর ফরজ হউয়ান, তায়াম্মুমর ফরজ হউয়ান, ইন বেক্কিন শিকিবাল্লা যেতর মাদ্রাসার দরহার, এতর মাদ্রাসা আঁর আল্লার ঘরর মসজিদর সামনে নির্মাণ অই গিয়ে। ঠিক কিনা মাতো না বা? তই আঁই এই হইলে কি উগ্গুয়া উগ্গুয়া ফোয়া মাদ্রাসাত দিবান তো? মাকে ন মাতে, দিতে রাজি আছো না বাজি? হইয়ুম আঁই সামনে যাই গিয়া আগদি। আল্লাহ বেগ্গুনরে কবুল গরক, আমিন হঅ না। ভাইঅল বন্ধুঅল, এ মসজিদ মাদ্রাসা, মাদ্রাসা অইলদে আলেম গড়ার ফ্যাক্টরি। মাতো না বা, কিয়র? আলেম বানাইবার ফ্যাক্টরি, কারখানা। টিনর ফ্যাক্টরিত্তু টিন বাইর অর, গ্লাসর ফ্যাক্টরিত্তু গ্লাস বাইর অর, রডর ফ্যাক্টরিত্তু রড বাইর অর। মাদ্রাসাত্তু বাইর অইবো দে তালেবে এলম আলেম। আলেম বাইর অইবো দে আঁর রসুলর ঘরত্তুন, আল মাদ্রাসাতুদ দিনিয়া ধর্মীয় প্রতিষ্ঠানত্তুন আলেম বাইর অইবো শরীয়তর। ঠিক কিনা আমার ভাইয়েরা? শুধু তাই নয়, গম গরি খেয়াল গরন, উগ্গুয়া আলেম ফোয়ার হদ্দুর দাম জানন না? কানজুল উম্মালর ভিতর হাদিস আছে। قال رسول الله, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, من طلب العلم تكفل الله رزقه। ভাইঅল বন্ধুঅল, হন উগ্গুয়া মানুষ, হন উগ্গুয়া ফোয়া যেত্তে এলমে দ্বীন অর্জন গরে, এক্কা মাতো না, কি অর্জন গরে দে বা? হন উগ্গুয়া ফোয়া যেত্তে এলমে দ্বীন অর্জন গরে, হাদিসে পাকত আছে দে, মাতো না, হডে আছে দে? হাদিসে পাকত আছে দে। কানজুল উম্মালর ভিতরে হাদিস আছে, মান তালাবাল ইলমা, যে ফোয়ায়ে এলমে দ্বীন অর্জন গরিবেল্লা মাদ্রাসাত আইস্যে, ফোয়া ইবার তাকাফালাল্লাহু লাহু বিরিজিকিহি, আল্লাহ বলে ইবার রিজিকর ব্যবস্থার জিম্মাদারি লই ফেলায়। ইয়া তো মাদ্রাসাত ফোয়া দিলে হঅ দে বা, আঁর ফোয়া ভাতে মরিবো হল্লার। অইছে কি না মাতে? হঅ না ন হঅ? হঅ দে আঁর ফোয়া মাদ্রাসাত দিলে খিয়ে মরিবো। মুলুইয়ে কিরে দেন হঅ দে, হত বউত বেডা অল আছে না নাই? এই মোল্লার দোয়ার বলে মসজিদ ফইজ্জন্ত হদুন হঅ দে। নাউজুবিল্লাহ ন হইবে? মৌলানা সাবর দোয়ার আরশো মোয়াল্লা ফইজ্জন্ত। ভালা আলেম অইতে অইলে লাভ আছে না নাই? গাজী শেরে বাংলার মতো আলেম অইছো। দুনিয়া গুরা দিয়ে না বদলিবো না তোর আলেম। অ ভাইয়ন, ইয়া আঁর হুজুর তারা দিস দানা বা বইস্যে দে ন নিয়া। মাকে না মাতাকা সারি ইতারা বইস্যে দে ন। ইতারা সনে, আঁরা 1 মাস টিয়া দেশি কুরা হউয়া হাই। গম দুয়া দেশি কুরা হাইতে গিয়ন না। আঁর হুজুর তারা সঙ্গই। মুয়া ফুদ্দ ইয়ে আলু হাইন্নে আর 2 মাস মিলিয়ে নে। এ দোয়াদারি চন্দনা সাথে মিলি ফার, ফুদি ফার নাই। এর ওই তো তুয়াইয়ে নে মুয়াফে মাসে দুয়া দেশি কুরা হাইন্নের। এ দুয়া দেশি কুরা হুজুর তারা হাই ফেলাতে নেই। হাই ফেলাতে নিজেও হার কিনি, মাইনষে মহব্বত গরি খাবার। ঠিক কিনা মাতো না? আরো দেখ দে হন্নি ন, অনরা খাবার দে ঠেঙ্গি ঠেঙ্গি ফাঁকা রাখাই নে, বিন রা দিয়ে নি, জিয়া বালা মিক্কে ফেলাত গরি হুজুর তুলি দি। তহন আঁর ফোয়া হাইবো কেনগরি, চলিবো কেনগরি বলে, মাদ্রাসাত তুললে বলে কেনগরি চলিবো। ইমান দুর্বল গিয়ে দে মানুষ অলর। ইবা আখের জমানা ফিতনার যুগ। আজিয়াত্তুন তওবা গরি ফেলন গই, মাদ্রাসার মাঠ, আঁর নবীর ঘরর উড়ান, আল্লাহর ঘরর উড়ান গিনাত থিয়াই তওবা গরি ফেলন গই। এ ভুল ধারণা অন্তরর মাঝে লালন ন গরিয়ুম। সত্যিকারের মা বাপ যদি হায়াতুন নবীর শরীয়তরে সম্মান গরি, ইজ্জত গরি যদি, উগ্গুয়া ফোয়া যদি মাদ্রাসাত যদি দিয়ন দই, দ্বীনি এলম অর্জন গরিবেল্লাই, ফোয়া ইবা কি অইবো জানন না? অনল্লা বউত বড় সদকায়ে জারিয়ার মতো অইবো। সুবহানাল্লাহ, হঅ না বা? কিয়া? হাদিসে পাকত আছে দে, قال رسول الله, বড় গরি ফরন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, إذا مات الإنسان انقطع عنه عمله। দয়াল বান্দার নবী এরশাদ ফরমার, হন উগ্গুয়া মানুষ যেত্তে বলে মারা যায়, ইতার আমল বলে বন্ধ অই যাগই। নামাজ ফরা বন্ধ, রোজা রাখা বন্ধ, হজ গরা বন্ধ। ঠিক কিনা মাতো না? কে অনরা কাফন ফরাই হডে ঢুকাই দিয়ে দে? মেডির তলে যেত্তে কবরত দি ফেলাই, অনে নামাজ ফরা বন্ধ গিয়ে, অনে রোজা রাখা বন্ধ গিয়ে, অনর জকাত দিয়া বন্ধ গিয়ে, দান সদকা গইত্তো মনে হইলে গরিন নিয়ারের, কে অনে হডে গিয়ে গই? আরেক জগতত গেইয়ুম গই। কিন্তু আঁর নবী হদ্দে উম্মত, তোরা মারা যাইয়েরে মেডির তলে ঢুকিলেও তিন্নান জিনিস কবরর মাঝে জারি থাইবো। সুবহানাল্লাহ, হঅ না? হউয়ান জিনিস? তিন্নান জিনিস কবরত জারি থাইবো। এক্কান অইলদে মিন সাদাকাতিন জারিয়া, সদকায়ে জারিয়া কবরত জারি থাইবো। জারিয়া মানি প্রবাহমান, চলমান। এডে ফানির নাহার হদিন ফারত্তু ন লামে। এন্ডিকে ছরা হদিন এডে নাই ফেললা বাজি। নইলে মাইনষে খেতি কেনে গরে? ফারত্তু ছরা হদিন উর্দিনে বাইরে আগস ফানি or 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 funny যাতায়াত আছে না নাই? শুধু ইক্কে ইক্কে ড্রেন ন ফিরাই দিলে মতো খেতি কি যাগই? এর নাকি মেশিন বোয়া ফরে না হনো? এন্নিকা হদিন ফারত্তুন কি আছে? ছরা। ইনরে হদে নাহারে জারি। নাহারে? মানে প্রবাহমান কি? নাহার। ফানির নাহার ছরা। ইয়ো আঁর নবী হদ্দে উগ্গুয়া ইনসান মারা গেলে ইবার আমল গরা বন্ধ গেল, কিন্তু ইবার কবরত তিন্নান জিনিস জারি থাইবো। এত্তু এক্কান অইলদে ইবা যদি দুনিয়াত থাইতে সদকায়ে জারিয়া গরি যাছে নাকি, দুনিয়াত থাইতে আল্লাহর ঘর মসজিদ বাঁধি গিয়ে, দুনিয়াত থাইতে টিঁয়া ফইসা থাইতে রদবল থাইতে আঁর রসুলর ঘর বাঁধি গিয়ে। ফোয়ালে, এলাকার ফোয়ালে কোরআন হাদিস শিখিবেল্লাই মাদ্রাসা বাঁধি দিয়ে, মসজিদ বাঁধি দিয়ে, নামাজ ফরিবেল্লাই কবরস্থানর বাউন্ডারি দি, ফইর কুড়িয়ানে জলঘাট গরি দি, এলাকার মাঝে টিউবওয়েল গাড়ি দিয়ে মাইনষে কি হাইবেল্লাই, চাপা কল দিয়ে ফানি হাইবেল্লাই। ইন বেগ্গিন সদকায়ে জারিয়া। মসজিদত টাইলস দিয়ে, মসজিদত ফ্যান দিয়ে, মাদ্রাসাত টাইলস দিয়ে, মাদ্রাসাত হাই বেঞ্চ দিয়ে, লো বেঞ্চ দিয়ে, টুল টেবিল দিয়ে, ফোয়ালর উপকরণ দিয়ে। ইন বেগ্গিন সদকায়ে জারিয়া। যতদিন কবরর ভিতর থাকিবো, কিয়ামতর আগদি হিসাবর আগ ফইয্যন্ত এই মসজিদ মাদ্রাসা সদকায়ে জারিয়ার সওয়াব মানুষ ইবার কবরর মাঝে যাইবো। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া গাউসুল আজম। পবিত্র মেহরাজ। ইবা মেরাজুন নবী। মেহরাজ ন। পবিত্র মেরাজুন নবী। এডে আইন, আইন মাতা ফরিবো। মেরাজুন নবী। মেহরাজ ইবা ন। মেরাজুন নবী শুদ্ধ। ভাইঅল বন্ধুঅল, কি বুঝাইতো চাইলাম? আঁর মুরব্বি আজিয়ার মাহফিলর সভাপতি, কি নাম তার বাজান না? হাজী রফিকুদ্দিন সাব। এই মসজিদ মাদ্রাসার গোলামি গরের নে ন গরের, অনরার নানি? বাঁধি গিয়ে দে, শুধু ইবা বাইন্দে দে ন, অনরা যদি দি থাকন এডে, ইবা গরি গিয়ে দে ইনর উদ্দি আরো দন দই। অনরার কবরত সদকায়ে জারি হিসাবে সওয়াব যাত আইবো। অবা আলহাজ রফিকুদ্দিন সিদ্দিকী সাব, অনে ফ্যান উন ন দিয়ন। তলা দিলো, জাগা দিলো, অমুক দিলো, আঁত্তুন মসজিদর মাদ্রাসার ফ্যান উন আঁত্তু দিয়া ফরিবো। একবার টেক্কা টেবিল নষ্ট অইলে না দিয়ন দাগা বিতি। দঅ, দঅ ভাই, দঅ, তুঁই আঁই কি দিতাম গা, অনরা দন ফাইল্লি। ইবা তো খুশি দাবি ন গরের, অনরা দিয়ন দিরি খুশি। কিন্তু যেদিন অইলে ফ্যান লাগাই দিয়ন, ফ্যান ঘুরের দে ন, অনর কবরর মাঝে সওয়াব জারি অই গিয়ে। হায়াতুন নবী হদ্দে তিন্না জিনিস জারি থাইবো সদকায়ে জারিয়া। 2 নম্বর অইলদে আও ইলমিন ইউনতাফাউ বিহি। ওই এলম, যে এলমর দ্বারা মানুষ উপকৃত অর। হনা, ওই এলম, যে এলমর দ্বারা মানুষ কি অর? উপকৃত অর। যে এলমর দ্বারা মানুষ গুমরা অই যাগই, ইন হনো এলমে দ্বীন নয়, ইন অইলদে শয়তানর এলম। কিয়র এলম মাতো না বা? শয়তানর এলম। যে এলমে মানুষ গুমরা অই যাগই, যে মৌলবি ফন্না ফরিয়েনে মানুষ বিভ্রান্ত অই যাগই, উনরে হনো আলেমে রব্বানি ন হয়, উন অইলদে আলেমে বদ্বীন জালেম। ঠিক কিনা মাতন না? আলেম নামর কলঙ্ক। যে আলেমর এলমর দ্বারা দুনিয়ার মানুষ উপকৃত অর, দ্বীন ধর্ম টিকি থাকের, যে আলেমর এলমর দ্বারা মিল্লত মজহাব টিকি রইয়ে, মানুষ অল হকর উঅর থাইত ফারে, ইনরে হদ্দে এলমে দ্বীন, ইতারারে হদ্দে আলেমে রব্বানি হক্কানি। সালাতুন ইয়া রাসূলুল্লাহ। সামনে রোজে কি জানি, হো সামনে রোজে কি জানি, وہ دن و مہینہ آ جائے، یا قلب مدینے جا پہنچے، یا دل میں مدینہ آ جائے۔ صلاۃ یا سلام یا حبیب اللہ۔ তেরা লরের কে, অনরাত্তু হষ্ট অর ফাল্লা। আঁর হতা অনরাত্তু বুঝতে এন্ন বাজি। গুস্সা ন হনো। অ ভাই অল আইয়ন। কবরর মাঝে হউয়ান জিনিস জারি থাই। এক্কান সদকায়ে জারিয়া। 2 নম্বর অইলদে ওই এলম, যে এলমর দ্বারা মানুষ কি অর? উপকৃত অর। তইলে এন উগ্গা ফোয়া ফরাইয়ন, যিবা কোরআন হাদিস শিখিয়েনে আর জনরে কি গরের? শিখার। দুনিয়ার মাঝে আলেম রাখি গিয়ন দে, যতদিন দুনিয়াত তাই ফোয়া ইবা এলমে দ্বীনর খেদমত গরের, অনে রিক্সা চালন, অনে ড্রাইভার, অনে মেডি হাডন, অনে ভ্যান গাড়ি চালন, যাই গরন না কেন, ফোয়া ইবারে যেতা আলেম বানাইয়ন, এই ফোয়া ইবা যতদিন এলমে দ্বীনর তালিম দিবো, ইন সদকায়ে জারিয়া হিসাবে আপনার কবরে যেতে থাকবে। সুবহানাল্লাহ। 3 নাম্বার হচ্ছে, আও ওয়ালাদিন সালিহিন, নেককার ফোয়া যদি দুনিয়াত রাই যাইত্তারিয়ন, আলেম রাই ন ফারন, ফোয়ারে আলেম বানাইন, লক্ষ্মী ফোয়া বানাইয়ন। নেককার ফোয়া, নেককার ফোয়া মানে কি আলেম না? নেককার ফোয়া মানে মেডি হাডিয়ে অইত ফারে, নেককার ফোয়া ভ্যান গাড়ি চালাইয়ে অইত ফারে। এন এন মানুষ আছে, বিয়াগ্গুনে খেতি গইল্লো, ফোয়া ইবাও খেতি গরে, কিন্তু ইতা খেতির মাঝদি আজান ফইল্লে ইন ফাঁচ ওয়াক্ত নামাজ ফরি ফেলা ঠিক সময়, কোরআন তেলাওয়াত বাদ নাই, আল্লাহর জিকির বাদ নাই, হায়াতুন নবীর দুরুদ সালাম মুখত্তুন ন ছাড়ে, এন্নিক্কা বউত নেককার ফোয়া আছে নে নাই? জিন্দেগিত মাদ্রাসা ন গেলো, তাহাজ্জুদর নামাজ লতি কজা নাই, এন্নিক্কা নেককার ফোয়া হদুন আছে নে নাই? এন্নিক্কা নেককার ফোয়া যদি দুনিয়াত রাই গিয়ন দে অয়, ইবার দ্বারা ইবার মা বাপ কবরর ভিতরে উপকৃত অইবো। আর এক্কা ডঁর গরি হঅ না, সুবহানাল্লাহ। ভাইঅল বন্ধু অল, লম্বা আলোচনা। আইয়ন এবার, আজিয়ার মাহফিলর মাঝে হয়েক্কান লাভ আছে। এক্কান অইলদে শুধু ইয়ান ঈদে মিলাদুন্নবী মাহফিল, ঈদে কি উপলক্ষে? ইসালে সওয়াব উপলক্ষে। কি উপলক্ষে মাতো না বা? এলাকার কবরবাসী আছে নে নাই? কবরস্থান হন্দি আছে দে বা? চাইরো হাদি না কবরস্থান? চাইরো গদ্দি কবরস্থান। এডে হয়েক্কান লাভ। এক্কান অইলদে কবরত গিয়ে দে ইতারার লাভ, আর এক্কান অইলদে যারা মাহফিলত আইস্যে তারার লাভ। এই মাহফিলর হউয়ান লাভ আছে আজি? যারা আইস্যে ইতারার লাভ, আর যারা আঁরারে ফেলাই মেডির তলে গিয়ে গই, ইতারার লাভ। ইতারার কি কি লাভ? এক্কিনি এক্কা বাড়াই হইয়ুম না বা হইয়ুম না? উনন, ইতারার দুইয়ান লাভ। আজি এক্কান অইলদে আঁরা ইসালে সওয়াব গরিগিয়ুম কবরবাসীর লাই। কেন? আর এক্কান অইয়ে দে ইয়ান দি সদকায়ে জারিয়া, প্রবাহমান, চলমান সওয়াব কবরর মাঝে যাতায়াত, এরকম এক্কান মসজিদও আছে, মাদ্রাসাও আছে, ঠিক কিনা মাতো না? এন হনো মানুষে 10 মাস ছুটিও ন দেন, এডে বা দিয়ে দে, ঠিক নাই নি? অবা মাদ্রাসা মসজিদল্লা দিয়ে দে। তইলে আজিয়া একদিকে ইসালে সওয়াব কবরত চলের, আর একদিকে সদকায়ে জারিও চলের। আইয়ন এবার ইসালে সওয়াব হারে হয়? ইসালুন, ইসাল ইবা বাবে এফআলর মসদর হয়। যারা কায়দা কুল্লিয়া বুঝো বাবে এফআলর। ইসালুনর মাদ্দা অইলদে মূল বর্ণ অইলদে ওয়াও, সোয়াদ, লাম, ওয়াসলুন। আর উগ্গা অইলদে উসুলুস সওয়াব। উসুলুনর মাদ্দা ওয়াও, সোয়াদ, লাম। সাব, পার্থক্য কি হন চাই অনরা? ইসালুস সওয়াব আর উসুলুস সওয়াবর মধ্যে পার্থক্য কি? পার্থক্য অইলদে ইয়ান, ইসালে সওয়াব হঅদে ইয়ান মুখে হোয়া ফরে। আমাকে কিয় হোয়া ফরে? কেনগরি হন দে? ও আল্লাহ, আজিয়ার মিলাদুন্নবী মাহফিলর সওয়াব ফিন, জিকির আজকারর সওয়াব ফিন, ফাতিহা শরীফর সওয়াব ফিন, আঁরার মা বাবার, আত্মীয় স্বজনর, রিশতাদারর কবরত ফোঁছাই দিও। ইবারে হঅদে ইসালে সওয়াব। মনত থাকবে না বা? ইসালে সওয়াব হঅদে ইবা কেনগরি মুখে হোয়া ফরে। আর উগ্গা অইলদে উসুলুস সওয়াব, ইবা মুখে হোয়া ন ফরে। ইবা অইলদে হাদিসর ভাষায়, উসুলুস সওয়াবর হাদিসর ভাষায় সদকায়ে জারিয়া। যিয়া মুখে হোয়া ন ফরে, অটোমেটিক কবরর মাঝে কি যাতা দে? সওয়াব। মসজিদ বাঁধি দিয়ন, মাদ্রাসা বাঁধি দিয়ন। এন হোয়া ফরিবো না আর মুরব্বিত্তুনে? সভাপতি সাবত্তুন, ও খোদা, ইয়ান তোর ঘর বান্ধি দেই। ও খোদা, ইয়ান তোর নবীর ঘর মাদ্রাসা বান্ধি দি। আল্লাহ, ইনর সওয়াব ফিন আঁর বাফর কবরত ফোঁছাই দে, আঁর মার কবরত ফোঁছাই দে। ফত্তিন ফাঁচ ওয়াক্তত ফাঁচবার আইয়েনে মসজিদ মাদ্রাসা ধরি ধরি হোয়া ফরিবো না? ওই সে ইতারা ন মাতার দে বউত সারিয়ে দে। হোয়া ফরিবো না হনো বাজি? ন হইলে কি গরিবো? ইবা এন উগ্গা ফ্যাক্টরি অবা। যিবাত্তুন অটো কি যাত্তা দে? সওয়াব, সওয়াবর মেসেজ যাত্তা কবরর মাঝে। যিবা দান সদকা গরি মসজিদ মাদ্রাসা দি, ইবাত্তু হোয়া ন ফরে দে, খোদা এডে এদিন টেবিল দি, আঁই এডে এদিন রড দি, এদিন ইট দি, এদিন সিমেন্ট দি, আল্লাহ ইনর সওয়াব ইন আঁর মাফর কবরত ফোঁছাই দে, হোয়া ন ফরে। ইয়ান অটোমেটিক কিতা দে? যাত্তা দে। হইলো ন হইলো যাত্তা কে। ইয়ানর নাম এরি সদকায়ে জারিয়া। ইয়ানরে হদে সদকায়ে জারিয়া। ভাই বন্ধু, আজিয়া দে সওয়াব ইয়ান যাত্তা কে, ঠিক আছে, মসজিদ মাদ্রাসার সওয়াব কবরবাসীর কবরত যার। আরেক দিকে অনরা ইসালে সওয়াব গরের নে ন গরের আজিয়া? আঁরা মাহফিলর শেষে মিলাদ কিয়ামর ফরে জিকির আজকার গরি, কোরআন হাদিসর বয়ান উনি, কবরবাসীল্লা দোয়া গরি গিয়ুম নে ন গরি গিয়ুম? আইয়ো নি, এন উগ্গা হাদিস সই। এন হইলে অনরা তো বুঝত আইস্তো না। কা দুরূদ শরীফ ফরন, আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদ, আরে নবী মাওলানা মুহাম্মাদ, আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদ, আরে নবী মাওলানা। আইয়ুন এবার। তইলে বুঝা যাদ্দে, ইসালে সওয়াব গরন, উসুলে সওয়াব, সদকায়ে জারিয়া গরন। ইয়ানর দ্বারা মৃত ব্যক্তি উপকৃত অনে নয়, লাভবান অনে নয়? অবা ইসালে সওয়াব, উসুলে সওয়াব ইন তো ইহুদি নাসারার কবরত এনে ন যা। ঠিক কিনা মাতো না? ইতার তো কি নাই দে? ইমান নাই। কাফের মূর্খ মুশরিক যারা আছে, ইতারাল্লা ইসালে সওয়াব, উসুলে সওয়াব, সদকায়ে জারিয়া নাই। ইমানদার মুসলমান অলল্লাই ইসালে সওয়াব গইল্লে, সদকায়ে জারিয়া গইল্লে কবরত সওয়াব যাইবো না ন যাইবো? আত তুলি হঅ, বিশ্বাস কার কার আছে? আল্লাহ কবুল গরক, আমিন হঅ না। এন্দিক্কা উগ্গা হাদিস শরীফ হই, অনরা তো বুঝন নয়। আন আমর ইবনিল আস, বড় গরি ফরন, রাদিয়াল্লাহু তাআলা আনহু ক্বাল, ক্বালা লিইবনিহি ওয়া হুয়া ফি সিয়াকিল মাউতি, ইযা আনা মুততু ফালা তাসহাবনি নাইহাতুন। সুবহানাল্লাহ বলেন না। আমার ভাইয়েরা, হযরত আমর বিন আস, হন আমর বিন, হযরত আমর হইলজার টুরা ফুত, হযরত আসর হইলজার টুরা ফুত আমর। আমর বিন আসে বয়ান দেদ্দে, নিজর ফোয়ারে মৃত্যুর সকরাতুল মউতর অক্তত হদ্দে, কিয়র অক্তত মাঝে মাতো না? ওয়া হুয়া ফি সিয়াকিল মাউত, মানে ফি সকরাতিল মাউত। সকরাত ন চিনো ফাল্লা ইতারা। সকরাত মানে ঠা মার দিয়ে বেরি অবা। শেষ ঠিক না, তাতে মাইনষর ইক্কা ন চাদে আর। বাবুল্লা মিক্কা জাগাতে রুহ লই ফেলার দে আজরাইলে টানি বেরিয়ে। এসব মাঝে সকরাত যেত্তে শুরু অয়, এসব মাঝে হনো মাইনষর আঁই দুখ গরে, আঁই বেতা ফাইর, ইয়ান হইবার সুযোগ থাকে না। এতল্লা শিদ্দাতুল মউত, গমরাতুল মউত, সকরাতুল মউত বেশি হষ্ট বাজি মউতর আগর সময়। উগ্গা মাইনষে এন্দি দুখ ফাইলে, এন্দি দুখ ফাইলে আর মুরব্বি কি হয়, "অ ফুত, আঁই এন্দি দুখ ফাইর," ইয়ান হইত্তে রে। মুখে হঅ না ন হঅ? "অ ফুত, আঁর ঠ্যাঙত বেতা গরে, আঁর ঠ্যাঙ এক্কা টানি দি," হঅ না ন হঅ? কিন্তু যেত্তে সকরাত যেত্তে কি অইবো? আরম্ভ অইবো, আজরাইলে রুহ লইবাল্লা আইবো, এ সময় মাঝে ইবার শেষ এন অই যাইবো যে, ইবা হনোদিন কি গরিত ফাইত্তো ন। হনে কি আর হইবার এ সুযোগ নাই। আমার ভাইয়েরা, হযরত আমর বিন আসে সাকারাতর বিছানার মাঝে হারে হদ্দে, মাতন না বাজি হারে, ফোয়ারে হদ্দে, ফুতরে, ইজা আনা মুততু, ও ফুত, আঁই মারা গেলে, আঁই যদি মারা যাই দই, আঁই মরণর ফরে আঁর সাম্মদি চিক্কার মারি মারি হাঁদে দে মাইয়াফোয়া আইস্তো ন দিবা। ভাই, তারা ন বুঝে ফাল্লা কি হই? হযরত আমর বিন আসে ফোয়ারে কি গরেদ্দে? ওসিয়ত গরেদ্দে, হনা কি গরেদ্দে? আমর বিন আসে ওসিয়ত গরেদ্দে নিজর ফোয়ারে। অ ফুত, আঁর তো সকরাত আরম্ভ অর, কিছুক্ষণ ফরে আঁর শেষ অই যাইবো, কারণ ইমানদার হত্তে মরি যাইবো জানো তো। অ ফুত, আঁই উডিত তাইগ্যুম দে বিশ্বাস নাই। আঁই যেত্তে মারা যাইয়ুম, আঁর হাছে চিক্কার মারি মারি হাঁদে দে মাইয়াফোয়া আইস্তো ন দিবা। ইয়ান উগ্গা ফেঁচ বাইজ্জে। হদ্দুর জন মানুষ মারা গেলে হাঁদিলে, এই ন হাঁদিস। বউত বিশ্রী বিশ্রী হতা হই গালালি গরে দে আছে না নাই? ইন মানা, হাঁদানি যাত্তু তাত্তু ন আইয়ে, ইয়া রিক্কাতুল কলব মানি যার অন্তর নরম, যার অন্তর বেশি স্নেহশীল, যার অন্তর দয়া মায়া বেশি আছে, ইতার চোগদি ফানি আইয়ে দে। নইলে অন্তর যারার ফাত্তরর মতো হয়ে গেছে, এদের চোখ দি পানি বের হয় না সহজে। ঠিক কিনা মাতন না? অ ভাইয়ন, তইলে নীরবে যদি হাঁদে দে, তইলে কি আছে? জায়েজ। এক চিক্কারর মাঝে মানুষ স্ট্রোক গরি ফেলার দে, ঘুমর ফোয়া উডি যাগই দে। এন্ডিক্যা চিক্কার মারি হাঁদন্নান মানা গরিয়ে দে হাদিসে। ঠিক আছে না? নইলে তো মানুষ মারা যনর ফর, শহীদর ফর যদি বেল্লা হাঁদিলে গুনাহ অইবো। তার কি, তার ডকুমেন্ট কি জানন না? ইমাম হুসেন রাদিয়াল্লাহু তাআলা আনহু শহীদ অইবো দে ময়দানে কারবালাত। আঁর নবী হুসাইনর শাহাদতর দৃশ্য মঞ্জর ইয়ান আমার নবীর চোখে যখন ভাসতেন, হায়াতুন নবী কেঁদে দিতেন, আমার নবী কেঁদে ফেলতেন। তইলে বুঝা যাদ্দে হনিকার শাহাদতে, হনিকার ইন্তেকালে হাঁদন্নান ইয়ান আঁর নবীর সুন্নত। আঁর নবী, তইলে হুসাইন শহীদ অইবো দে আঁর নবী হাঁদে নে ন হাঁদে? যদি হাঁদন্নান মানো দে আঁর নবী হাঁদিল কেনে? অ ভাই অল আইয়ন, অনরা বেগ্গিন খিয়াল গইত্তো লাইগ্গন না, হইক্কে হইক্কে যেন বাজি আঁর হতা গম গরি খিয়াল গরন। আল্লাহ বেগ্গুনরে কবুল গরক, আমিন। ঠান্ডা তো আগর মতো ন লার, সাপ্তা খানিক আগদি ঠান্ডা ফইরগে দে, নইলে তো কিয়া ন ফাইতাম ফল্লাই, অনে কিয়া রে? আল্লাহর রহমত অইয়ে দে বাজি। আল্লাহ কবুল গরক, আমিন হন। আইজকাল কোরআন হাদিসর ওয়াজ আছে না বাজি? আইজকাল কোরআন হাদিস স্টাডি গরিয়েরে মাঠে ময়দানে তকরির গরে দে ভালা আলেম খুব ফাইবে। তো আঁরা দুই এক কলমা উস্তাদ অলে ফরাই বুলি হষ্ট গরিয়েরে চাই হই দি। আল্লাহ কবুল গরক, আমিন হন। ভাই অল বন্ধু অল, আমর বিন আসে ফোয়ারে কি হইয়ে হইলাম দে? অ ফুত, আঁই মারা গেলে হাঁদইয়া মাইয়াফোয়া চিক্কার, হাঁদইয়া মানি এন আস্তা হাঁদি দিবা ন, যিবা কি মারের? চিক্কার মারে, যিবা শরীয়তে মানা। এন্ডিক্যা হাঁদইয়া মাইয়াফোয়া আইস্তো ন দিবা। ওয়ালা নারুন, এবং কিও ন আনিবা, অজাল ন আনিবা, এত্তে মাইনষে কিনি দিয়ো। বোম্বা জ্বালাইয়েনে অজাল নিতো। আঁর সাম্মদি অইন ন আনিবা, আগুন ন আনিবা। আইচ্ছা বা, অনে যেন হরেন আঁই গরিয়ুম অনে মারা গেলে ইনশাআল্লাহ। ফোয়া যোগ্য দে তলা ফোয়ারে বাফে বুঝাত দেরি। আইচ্ছা বাফে, ফোয়ায়ে ফুনিলো ভালা গরি সকরাতর বিচার। আইচ্ছা বা, আর কি হইবেন হন? ফাইজা দাফানতুমুনি ফাশান্নু আলাইয়া তুরাবা শান্নান। অ ফুত, আঁই যেত্তে মারা যাইয়ুম, আঁরে গোসল টোসল দিয়েনে, আঁরে যেত্তে তোঁয়ারা দাফন গরাই দিবা কবরর ভিতর, বিসমিল্লাহি ওয়া আলা মিল্লাতি রাসূলিল্লাহ হই, আঁরে যেত্তে কবরর ভিতরে দিবা তাবুতর ভিতর, ডান্না জাফা দিয়েনে, আঁর কবরর উদ্দি মেডি দিবা দে আস্তে আস্তে। মেডি দিবা দে কেনগরি? ইয়া তো আঁরা মেডি ফেলাই দে বাজি বালটি লইয়েনে, তাবুতর ডান্না দকি যাগো ফান, ফাড়ি যাগো ফান, তত্তার ফেরাক খুলি যাগো ফান গরি ফেলাই। আঁর কবরর উদ্দি মেডি দিবা দে কিভাবে মাতন না এক্কা বাজি? কিভাবে? আস্তে আস্তে মেডি দিবা। মেডি টেডি দিয়েনে কবর সুন্দর গরি বানাই দি। তারফরে হেজুর ডাগুয়া তো ইয়ার ফরে হাদিসর দ্বারা প্রমাণ দি ইয়ান আঁরা গাড়ি দিলাম। ইবা ন হঅ কিন্তু। হেজুর ডাগুয়া গাড়ি দিলাম। ফানি দানি উদ্দি দি ফেলাইলাম। ঠিক আছে না? বাফে আরো কি হর ফুত? আঁরে মেডি দিয়েনে আস্তে আস্তে মেডি যাবা দি। সুম্মা আকিমু হাওলা কবরি। হাদিস শরীফ কেন সুন্দর মজা দেহন নি। এ হাদিস ইমাম মুসলিম ইবনুল হাজ্জাজ আল কুশাইরি আলাইহির রহমা সহিহ মুসলিম শরীফর ভিতরে বয়ান দিয়ে। ডঁর গরি ফরন, সুবহানাল্লাহ। কিচ্ছা হইদ্দে ন বাজি। ঝাপসা গরি তো গোলা দিয়ে ন যাইয়ুম গই তো, বুঝাই দি যাইয়ুম ইনশাআল্লাহ। আল্লাহ কবুল গরক, আমিন। অ ভাইয়ন, হযরত আমর বিন আসে হদ্দে ফুত, মেডি আস্তে আস্তে যা ফাই দি। আঁর কবরর ফারর উঅর তোঁয়ারা চাইরো কুদ্দি তিয়াইবা। ফোয়ালরে কি হদ্দে বাফে? আঁর কবরর চাইরো কুদ্দি তিয়াইবা। হতন? أقيموا حول قبري। আঁর কবরর চাইরোদি তিয়াইবা দে হদ্দুর? قدر ما ينحر جزور। সুবহানাল্লাহ হঅ না। ويقسم لحمها حتى أستأنس بكم। ফুত রে, আঁর কবরর ফারর উঅর হতক্কন তিয়াইবা জানো না? উগ্গুয়া উট জবাই গরিয়েনে বাড়ি দিতে, আঁরা এডে ভাগ গরি দিয়ে হয়, বাড়ি ন হঅন দে, কি হঅ? গোস্ত ভাগ গরি হঅন দে, বাড়ি দিয়ে হঅ দে না? আনোয়ার এক্কা বাড়ি দিয়ে হঅ দে ফাল্লা। এক্কা বাড়ি দিয়ো না। ভাগ গরি ধরি, ভাগ বাটোয়ারা হঅ দে। ও ভাইয়ন, আমর বিন আসে হদ্দে ফুত, আঁর কবরত আস্তে আস্তে মেডি দি, মেডি টেডি বেগ্গিন দিয়েনে আঁর কবরর চাইরো কুদ্দি তোঁয়ারা কি গরিবা? তিয়াইবা। হতন তিয়াইবা ইয়ান হই দির। উগ্গুয়া উট জবাই গরিয়েনে ভাগ গরিতে যতক্ষণ সময় লাগে, ততক্ষণ তোঁয়ারা আঁর কবরর ফাশে থাকিবা। আঁর হতা বুঝাইত ফার কি অনরারে এহন? ইয়া তো আঁরা তো কেন গরিয়েরে জানাজা ফরি যাইয়ুম গই, ইবারে দাপ্পর গরি মেডির ভিতর গলা দি যাই যাই বুল্লেই। ঠিক কি না মাতো না? ইতে যেন গরিবো গরক গই। সটিবে আঁরাত্তুন বাড়ি যাগই, ঠিক কি না মাতো না? অথচ হাদিসে কি হর? আমর বিন আসে হদ্দে ফুত, ততক্ষণ আঁর কবরর মাঝে মেডির ভিতর ঢুকাই দি থাকিবা, যতক্ষণ উগ্গুয়া উট জবাই গরি উটর গোস্ত বরাত গরিতে যতন সময় লাগে, ততক্ষণ আঁর কবরর ফারত থাকিবা। কিয়াল্লাই? حتى أستأنس بكم, তোঁয়ারার মাধ্যমে যেন আঁই জানিত টেরি ফান। সুবহানাল্লাহ হঅ না। তোঁয়ারার মাধ্যমে যেন আঁই শান্তি ফাই ফান। আরো বউত হতা আছে। وأعلم অথবা وأعلم ماذا أراجع به رسل ربي। ইবা রসুলর বহুবচন, রসুল জমা, দূত বাহক। যতক্ষণ পর্যন্ত رسل ربي, আমার প্রভুর বাহক যে ফেরেশতা, ইয়ানি রসুল মানি ফেরেশতা। আল্লায় আঁর কবরর ভিতরে মুনকর নকির, যে ফেরেশতা আঁরারে প্রশ্ন গরিবাল্লা আঁরে ফাটাইবো কবরর ভিতর, من ربك ومن نبيك وما دينك, আছে না নাই মাতো না? যতক্ষণ পর্যন্ত ফুত রে, মুনকর নকিরর সওয়ালর জোয়াব আঁই দিত ন ফাইজ্জুম, ততক্ষণ পর্যন্ত তোরা আঁর কবর ফেলাই ন যাইস। হায়রে, হায়রে, হায়রে। ও ভাইয়ন, তইলে বুঝা যার দে মানুষ মারা গেলেও জীবিত ব্যক্তির দ্বারা উপকৃত অনে নয়? অনে ন মাতো না? আজি এন্ডিক্কা মা বাবরে কবরস্থানত দিয়া আইয়েনে খোঁজ খবর ন লদ্দে বুঝি আছে নে নাই? ফুত রে, বঙ্গোপসাগরত কেনে 4.25টার কাফনর ঘর ভরাই ফেলাই দি গেলি গই। আঁর খবর কেনে তুই ন লর? এই ভিডা বাড়ি কারে জুড়াই দিলাম? তোরে জনম দি দায় ফাপ গরগি দে ন ফুত। আঁর খবর কে ন লর? আঁই কবরত কষ্ট ফাইতে তুই ন দেখর না? তুই এক্কা জুমার দিন অইলে আঁর জিয়ারত গরিত ন ফারস না? শবে বরাত, শবে কদরর রাতি এক্কা আইত ন ফারস না? শারহুস সুদুরর ভিতর আল্লামা জালালউদ্দিন সুয়ুতি আলাইহির রহমা উগ্গা হাদিস শরীফ রেওয়ায়েত নকল গরি গিয়ন। একদিন দেখের দে উগ্গা মানুষ, আল্লাহর মকবুল বান্দা কবরস্থানত জিয়ারত গরের। জিয়ারত গইত্তো যাইয়েনে রাতিয়া ইবাত্তুন ঘুম আই গিয়ে। কি আই গিয়ে দেখো মাতো না। মানুষ উগ্গা কবর জিয়ারত গইত্তো যাই কি আই গিয়ে? ঘুম আই গিয়ে। এন্ডিক্কা জুরুদে মানুষ হদুন আছে না নাই? এর হতা বেশ্যা গরি নরম অই গিয়ে, উগ্গা কি গরি যাই গই? হ্যাঁ, বাজারত্তু যাইতো আঁর বাফর কবর ইয়ান দি। এডে আন্ধারর মাঝে ইতা গলিয়েনে জিয়ারত গইত্তো যাই কি আই গিয়ে? ঘুম আই গিয়ে। আল্লাহর নেককার বান্দা ঘুমর মাঝে দেখের দে কবরর ভিতর যেদুন মানুষ আছে, বেগ্গুন দল বাঁধি দল বাঁধি কবরস্থানর ভিতরে বই রইয়ে। কবরস্থানর মানুষ বউত গ্রুপ গরি গরি কি রইয়ে দে? বই রইয়ে। আঁই ফুছার লইলাম, অবা তোঁয়ারা কবরবাসী অল দল বাঁধি দল বাঁধি গ্রুপ গ্রুপ গরি কবরর ভিতরে কিল্লা বই রইয়্যো দে? আকামাতিল কিয়ামাতু, কি কিয়ামতর টাইম অইয়্যে নিকি? কিয়ামতর মাঠত যাইবার টাইম অইয়্যে নিকি? তোঁয়ারা এনগরি কবরত্তুন উডিয়েনে কবরর ভিতর বই কি রইয়্যো? ক্বালু লা। কবরবাসী বেয়াগ্গুন উত্তর দিয়ে, না, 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 আঁরা কিয়ামতর ময়দানে যাইবাল্লা উডিদ্দে ন। আজিয়াত্তুন এক বছর আগদি উগ্গুয়া মানুষ সূরা এখলাস শরীফ ফরিয়েনে আঁরাল্লা কবরর মাঝে ইসালে সওয়াব গরি গিয়ে। কবরস্থানর সামনে দিয়ে সূরা এখলাস শরীফ মানে কুল হুয়াল্লাহ শরীফ গুরা ফরি, আঁরা আহলুল কুবুরর হাছে যেতে সওয়াব ফাটাই, এ সূরা এখলাস শরীফর সওয়াব এগিন গত বছর তলে ভাগ গরি দি, আইজ ফইয্যন্ত সওয়াব ইন ভাগ গরি শেষ গরি ন ফারি দি, আরো বরাতল্লাই বই রই দে। আর কে ডঁর গরি হন বাজি। ইয়া কবরস্থানর মাঝে কোরআন শরীফ ফইল্লে বলে নাজায়েজ বলে, বেদাত বলে। নাউজুবিল্লাহ ন হইবেন না বা? যে কোরআন ফরিয়েনে কবরর মাঝে কবরর আজাব নতি কি যারগই? মাফ অই যারগই, বন্ধ অই যারগই। ভাই ও বন্ধুগণ, আর উগ্গুয়া হাদিস শরীফ উনন। এ হাদিস শারহুস সুদুরর ভিতর আছে। গম গরি খেয়াল গরন, যেত্তে উগ্গুয়া মাইয়তরে কবরর মাঝে যেত্তে রাখি বেড়ি যেত্তে সমান গরি দি, ওয়ানসারাফান নাসু আনহু, মানুষ বিয়াগ্গুনে দাফন গরা মেডি চাফাই দি যেত্তে মানুষ বিয়াগ্গুন কি গরি যাগই, যারগা তেতে যাগই। কানা ইয়াস্তাহিব্বু আন ইউকালা লিল মাইয়িতি ইনদা কবরিহি। মৃত ব্যক্তির কবরর পাশে হঅন্নান মুস্তাহাব। হঅন্নান, মৃত ব্যক্তির কবরর পাশে হঅন্নান কি মুস্তাহাব দে? ইয়া ফুলান। হঅন্নান ইয়া, ইয়া না, ডাইরেক্ট এবারত গরি দি, ইয়া ফুলান মানে ও ফলান আব্দুর রহিম অথবা আব্দুল গফুর, ও অমুক, ও মৌলানা সুলাইমান সাব হুজুর, ঠিক কিনা মাতো না? ও ভাই আলমগীর ভাই, ও মিজানুর রহমান, ও জনাব মোহাম্মদ কি নাম? আলহাজ রফিকুদ্দিন সাব, হইবে না, হইবে মাতো না? কেন হইবে? ও ফলানা, কুল লা ইলাহা ইল্লাল্লাহ সালাসা মাররাত। মৃত ব্যক্তিরে কবরর ফারত্তুন মেডি তেডি চাফা দিয়েনে, খেজুর গাছর ডাল গাড়ি দি ফানি টানি দিয়েনে, তিনবার হইবো দে, মৃত ব্যক্তি, কুল লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ তিনবার হ। ডঁর গরি ফরন, সুবহানাল্লাহ। হবার হইবো বা? সালাসা মাররাত, তিনবার। তারপরে কি হইবো? তিনবার হইবো, ইয়া ফুলান। তারপরে হইবো, ও ফলানা, কুল রব্বি আল্লাহ, তুমি বলো, আমার রব হচ্ছে আল্লাহ, আমার আল্লাহ হচ্ছে আমার রব। ওয়া দীনি আল ইসলাম, আমার ধর্ম হচ্ছে কি? ইসলাম। ডঁর গরি ফরন, সুবহানাল্লাহ। আমার নবী হচ্ছে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়ান হাদিসর দ্বারা প্রমাণ। এ হাদিস দ্বারা ক্লিয়ার অইয়্যে দে। উগ্গুয়া মানুষরে দাফন গরাই কবরর ফারত থিয়াইয়েনে তলকিন গরন্নান সুন্নত মুস্তাহাব। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। এবার আইয়ন শরহ সুদুরর ভিতর আরেক্কান এবারত আছে, বড় সুন্দর এবারত। কি হর? ইয়াস্তাহিব্বুল উকুফু বাদাদ দাফনে কলিলান। মৃত ব্যক্তিরে দাফনর পরে কিছুক্ষণ কবরর পাশে থাকন্নান মুস্তাহাব। কবরর পাশে থাকন্নান কি? মুস্তাহাব। ওয়া দুআউ লিল মাইয়িতি মুস্তাকবিলান ওয়াজহাহু বিসসুবাত। এবং মৃত ব্যক্তির চেহারার ইক্কা ফিরিয়েনে, হইক্কা, কাবার ইক্কা নাকি মৃত ব্যক্তির চেহারার ইক্কা? আল্লাহর ঘরর ইক্কা না পশ্চিম ইক্কা ন, হইক্কা? মৃত ব্যক্তির চেহারার ইক্কা ফিরিয়েনে, ইবারে জানি ইউসাব্বিতুল্লাহুল্লাযীনা আমানু বিল কওলিস সাবিত। আল্লাহ ইবারে যেন অটুট রাকে ফান, মুনকির নকিরর সুয়াল জোয়াব যেন আসানর সাথে দিত্তারে ফান। সুবহানাল্লাহ, মাইয়তর চেহারার ইক্কা ফিরিয়েনে দোয়া গরিবো। ইয়া কবরর ফুড্ডা হাদি আছে দেগুন, ফছিম মিক্কা ফিরগি আত তুইল্লে অসুবিধা নাই। কবরর ফছিম দেহাদি যদি হনিক্কা মইয়তর ইক্কা ফিরি আত তুলিলে, হদুন হদে, ফছিম মিক্কা ফিরো, ফছিম মিক্কা ফিরো, এন হদে হদুন আছে নে নাই? তইলে বুঝা যাদ্দে ফন্না গুন্না ন ফরে। হনা ফন্না গুন্না? ভালা আলেমত্তু ফরিলে হনদিন ইয়ান ন হইতো। কিয়া? এবাদতর কেবলা অইলদে খানে কাবা। মানে এবাদতর কেবলা কি? খানে কাবা। আর দুয়ার কেবলা অইলদে আসমান। এহন ভালা গরি বুঝা ফরিবো। এবাদতর নামাজর কেবলা অইলদে কাবা শরীফ, আল্লাহর ঘর ফছিম মিক্কা আঁরা ফিরি নামাজ ফরিবেল্লাই। মুতাওয়াজ্জিহান ইলা জিহাতিল কাবাতুশ শরীফ, আল্লাহু আকবার। আর দুয়ার কেবলা অইলদে কি? এতলা দোয়া গরিবার সত আত হইক্কিয়া? ওই ইতারে ইতারে হইতো না আরে ফাল্লা। হইক্কিয়া, উঅর মিক্কা নাকি ইক্কিয়া? এতলা আঁরা ওলির দরবারত যাইবল্লা ওলিত্তু খুঁজি, ওলিত্তু খুঁজিলে তো ওলির ইয়ান দিলে আত হইক্কিয়া? ইবা উসিলা নি, ও খোদা, ইবার উসিলায় আঁরে দে, আত হইক্কিয়া? এতলা ওলি এনগরি দিয়ে, তে এনগরি সন নাই। এই দন। হইক্কিয়া এদ্দে? আতর তাল্লাই উঅর মিক্কা এনগরি খুশ অইতে দে, ওয়া ফিস সামাই রিজকুহা। আর রিজিক বলে বন্দা অলর রিজিক আসমানত। এতলাই গুরা ফোয়াল্লা যে কলা ছাড়া উগ্গা ঝুলাইরে আইলে মায়েরে কেন গো? কলা খুঁজি নিলে, "অ মা, উইয়ুয়া, অ মা, উইয়ুয়া।" কি হদ্দে? মানে আঁর রিজিক হডে? চালত মাঝে ঝুলি রইয়ে দে, তোঁয়ারে কলা দুয়া দেওয়া না। হডে? ইয়ো দোয়ার কেবলা অইলদে আসমান, আর নামাজর কেবলা অইলদে কি? কাবা শরীফ। ডঁর গরি ফরন, সুবহানাল্লাহ। আর যদি মৃত ব্যক্তির ফছিম যাদি থিয়াইয়ে মনে গরন, তইলে ইবা দোয়া গইল্লে হইক্কা ফিরগি? ফুমিক্কা ন ফিরে, ফুমিক্কা ফিরে যদি দোয়া গরন না, নাজায়েজ অয়, বেদাত অয়। তইলে আসরর নামাজর ফরে ইমাম সাব ফুমিক্কা ফিরগি দে ইবারে কেন গরিবা হঅ? ও মা, ইতারা হিনো হইন্না না ভালা। হরতে খেয়াল টেয়াল গরিয়ন না। আইচ্ছা, হন্ডিক্কা ফন্না ফরে আঁই নিজেও বুঝি না, ইতারা উগ্গা পয়েন্ট জোয়াব দিবার মনে অত সুযোগ নাই। আসরর নামাজর ফরে ইমাম সাব হইক্কা ফিরগি? হুজুর, অনে না আঁরে জিয়ারত গরাত দিয়ে ফছিম মিক্কা ফিরি যাইতো হইয়্যেন দে, অনে ফছিম মিক্কা ফিরি গরন না দোয়া। ইমাম সাবরে লাইব ইয়ান না। ফজরর নামাজ ফরি ইমাম হইক্কা ফিরগি? তইলে অনরার ইমামে আত ফিরিয়ে দে হইক্কা? ডাইরেক্ট ফুমিক্কা দোয়া গরের দে আত ফিরিয়ে দে। কাবার ইক্কা ন ফিরের দে। ফন্নাইন ভালা গরি ফরা ফরি। তইলে বুঝা যার দোয়ার কেবলা আরেক্কান জিনিস। আঁর বন্দা তারা লই ভাই চেয়ারম্যান সাবরে দলে বউন হুজুর তারা বউন দাওয়াত দিয়ে ঘর ইয়ান অইলদে কি বারান্দা, ছোড মিক্কা। তো বইস্যে বিয়াগ্গুন কেনগরি বইস্যে চাই হন চাই। গোলাই ন বইয়ে, তো গোলাই বইস্যে দে কি, আঁই ইবে চেয়ারা উজি, আঁর চেয়ারা উজি ফিরি আত ন তুলে, নাকি বউর হাতার মন দিয়ে ফছিম মিক্কা ফিরি গিয়ে দোয়া গরিবার সত। তইলে 30 জন বিয়ন একজন আরজনর মুখর ইক্কা ফিরি গিয়ে দে, শিরিক অইয়ে না, বেদাত অইয়ে না? তইলে বুঝা যার নামাজর কেবলা অইলদে কাবা, দোয়ার কেবলা অইলদে আসমান। ডঁর গরি ফরন, সুবহানাল্লাহ। অ ভাইয়ন, মৃত ব্যক্তির কবরর ফারত থিয়াই কেন হইবো? ফায়াকুলু, আল্লাহুম্মা হাযা আবদুকা ওয়া আনতা আ'লামু বিহি মিন্না ওয়া লা না'লামু মিনহু ইল্লা খাইরান। ও আল্লাহ, যিবা জিয়ে আকাশে বাজে, চান্দে আকাশে জমিনত দাফন গরা ইবা তোর বন্দা। ইবার বেয়াফারে আঁরাত্তু বড় তুই বেশি জানস। ওয়া লা না'লামু মিনহু, আর তুই খোদা যদি আঁরাত্তুন ইতা কেন আছিল ফুছার লস, ইল্লা খাইরান, আঁরা ভালা হইয়ুম দে, হারাফ ন হইয়ুম। ডঁর গরি ফরন সুবহানাল্লাহ। কেন গদ্দে হন্নি? আল্লাহ, ইবারে দাফন গরা দিয়ে আঁরা, ইবার বেয়াফারে আঁরাত্তু বড় তুই বেশি। মানুষ ইবা নেককার নে বদকার তুই ভালা জানস। কিন্তু আঁরাত্তু যদি ইতে কেন আছে, ফুছার লস দে খোদা, আঁরা হারাফ ফান ন হইয়ুম। ইল্লা খাইরান, আঁরা ইতার ভালা জানি দে, ভালা চিনি দে। ঠিক কি না মাতন না বা? এতল্লা আঁরা তাড়াতাড়ি কি গরি দে মাতন না? মানুষ মারা যাওয়ার ফর মানুষ কেন আছি? আমা ইতারা ন হঅ ফাল্লা। হঅ না, আঁর কথা যেডা এতে হয়, এডা হঅ না বা? এডা হয়, মানুষ কেন আছিল? বড় ভালা আছিল, মানুষ কেন আছিল? ভালা আছিল। ও ভাই, হত্তু হইয়্যে দে উগ্গা হাদিস হইয়ুম না? এক হইয়ুম না কেন, মানুষ কেন আছে ভালা আছিল, হত হাদিস হইয়ুম না কেন? সাকা বিয়াগ্গুনে ফরন, ক্বালা রাসূলুল্লাহি সাল্লাল্লাহু ইবা বইস্যে দে কিল্লাই, ইতারা ন হদ্দে ভাই, ইতারার মাহফিল বাদ দিলাম নাই, ইন আল্লার রসুলর মাহফিল। আঁই নিজে উগ্গা বক্তা। ইবা আবার হম তকরির ন গরে তো, সুযোগ ন ফাদ্দে খুয়াইশি, সময় ন দে। তো হদ্দে না, খতম বই আঁর ভাই শেষ গরো, তাইবো লাস্টে কিছু আঁর বদ্দ অনরার তো দোয়া খাইল ইনশাআল্লাহ। তো আর খতম চলক, আর প্রোগ্রাম নাই দি বইবো আজি। আঁই তারা অনরারে রেস্ট লইবেল্লাই চাইছি না, দে খাটাক্কান শুয়াই দন খতম, ফানটান চাবাই আইয়ো। এডে দে আর একটাল গরি সফর সঙ্গী ইনশাআল্লাহ দিবি। আল্লাহ কবুল গরক, আমিন হঅ না। کیا شان احمدی کا چمن میں ظہور ہے، کیا شان احمدی کا چمن میں ظہور ہے، ہر گل میں ہر شجر میں محمد کا نام ہے، کیا شان احمدی کا چمن میں ظہور ہے۔ خیر البشر پر لاکھوں سلام، لاکھوں درود، لاکھوں سلام۔ یا نبی آپ کی فرقت میں نکل جائے نہ دم، وہ نکل جائے نہ دم۔ در پہ بلوا لو تیری شاہ امم، او شاہ امم۔ یا نبی آپ کی فرقت میں نکل جائے نہ دم، وہ نکل جائے نہ دم۔ در پہ بلوا لو تیری شاہ امم، او شاہ امم۔ আল্লাহ কবুল গরক, আমিন হঅ না। হাদিস উগ্গা ফইত্তে হইলাম ধরো বিয়াগ্গুনরে, ফরন বিয়াগ্গুনে ক্বালা। তেরা গলা হর ফল্লা বিয়াগ্গুনে, কলা হর না গলা হর এত নাতি। قال رسول الله صلى الله عليه وسلم، إذا حضرتم المريض أو الميت فقولوا خيرا فإن الملائكة يؤمنون على ما تقولون. এ হাদিস ইমাম মুসলিম ইবনুল হাজ্জাজ আল কোশাইরি সহিহ মুসলিম শরীফর ভিতরে এ হাদিস আইন্নন। দয়াল ভান্ডার নবী নবুয়তর জুবানি ঘোষণা দের, এ আঁর উম্মত, তোরা যেত্তে হনো উগ্গা বিয়ারাইম্মা মাইনষরে চাইতো যাইবা। সুবহানাল্লাহ হঅ না। হারে চাইতো যাইবা? إذا حضرتم المريض, তোমরা যখন একজন রোগাক্রান্ত ব্যক্তির কাছে যাবে, তুমি তাকে শুশ্রূষা করতে যাবে। উগ্গা বিয়ারাইম্মা মাইনষরে যেত্তে চাইতো যাইবা, অথবা أو الميت, অথবা মারা গিয়ে দে এতল্লা ইবারে চাইতো গেইয়ন ঘরত। এন্দেকে জানো না? মার বদ্দতে রাজা রাজা মাইনষরে ন চা না? মা অমুক আঁর ফোয়ারে চা খাইয়ে দে গত হালি আসরত্তে। ও বা, আঁই কেনে ন চাইয়ুম? আঁই বদি ভাইর ফোয়ারে চা খাইয়ে দে হদ্দে 4:30 বাজে উপজেলার ইয়ে। এক্কে ঘরত যাই তাড়াতাড়ি। এডে গেইয়েরে ন যা। আবার ঘরত গেইয়ে, আঁর নবীয়ে কেনগরি হঅন, হনো উম্মত, তোঁয়ারা যেত্তে হনো বিয়ারাইম্মার ঘরত রুগীরে চাইতো যাইবা, অথবা মৃত ব্যক্তিরে চাইতো যাইবা, ইবার ঘরত যাইবা, তহন তোঁয়ারা কেনগরি? তোঁয়ারা যেত্তে বিয়ারাইম্মা রোগাক্রান্ত মাইনষর হাছে আজির অইবা, অথবা أو حضرتم হডে, أو حضرتم على الميت, অথবা হডে যাইবা? মাইয়তর এডে আজির অইবা, মারা গিয়ে দে ইবার লাশর পাশে যাইবা। মারা গিয়ে দে ইবার লাশর পাশে যেত্তে যাইবা, ডেড বডির হাছে, فقولوا خيرا, তোঁয়ারা জানাজার মানুষ যেদুন আছো, বিয়াগ্গুনে হইবা দে ভালা, ভালা, ভালা। ডঁর গরি ফরন, সুবহানাল্লাহ। ইন কা হইন্দে না, নবীয়ে হদ্দে। তো রসুলে হদ্দে হতা অনরা মাইনতে রাজি আছন না? তো নবী হইয়ে দিয়ে ন মানিলে ইবা কাফের ন? এ কি ন মাতাকে কাফের ন? ইয়ার দেশর মাঝে হদ্দে, মানুষ ইবা কেন আছিল, ভালা আছিল, হলে তুই জানস নি কেন আছিল? নাউজুবিল্লাহ হঅ না বাজি। ও ভাই, আঁর নবী হদ্দে, মৃত ব্যক্তির পাশে যেত্তে ডেড বডির হাছে তুই যাবি, তহন ইয়ান দি হবি দে, فقولوا خيرا। ইয়াদি সিগায়ে কুল ওয়াহেদ ব্যবহার ন গরে, কুল, কুলা, কুলু জমা ব্যবহার গরি। তোঁয়ারা যেদুগ্গুন মানুষ মৃত ব্যক্তির ফাশে গেইয়্যো জানাজার মাঠত, বেগ্গুনে হইবা দে ভালা, ভালো, ভালো, ভালো। ইয়ান হইবা, নবীরে ইয়ান আঁরা হইয়েনে লাভবান কি অইবো? উগ্গা প্রশ্ন অনরাত্তু আছে না নাই? মাতো না বা। ইতারে আঁরা ভালা হইয়েনে লাভবান কি অইবো? কিয়া? فإن الملائكة يؤمنون على ما تقولون. এই আঁর উম্মতর ছদ্মবেশর মানুষ, দোয়াদারির মানুষ, মানুষ যেত্তে মারা গিয়ে, ইবার লাশর সামনে যাই যেত্তে তোঁয়ারা বেগ্গুনে ভালা আছিল, ভালা আছিল, খাইরান, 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 ভালা, ভালা যেত্তে হইবা, ফেরেশতা অলে তোঁয়ারা ভালা, ভালা হইলে মারা গিয়ে দে ইবারে, ফেরেশতা অলে জানাজার মাঠর মাঝে আমিন, আমিন হঅত থাকে। আঁর নবীর সুন্নত, হন আঁর নবীর। এতল্লা আঁরা মানুষ মৃত্যুবরণ গরনর ফরে জানাজার মাঠত কেন আছিল, ভালা আছিল, খাইরান, খাইরান। ইবা সুপারলেটিভ ডিগ্রি, ইসমে তফজিল জারু দি আর ভালা। ইবা বেশি ভালা আছিল, বেশি ভালা আছিল হইলে ফেরেশতা অলে বলে, আমিন, আমিন, আমিন। আল্লাহ, এদুগ্গুন জানাজার মাঠর মাঝে মানুষ অলে ইবারে ভালা বুলি হর। আঁরা ফেরেশতা অলে আমিন, আমিন গরির আল্লাহ, ইবার হকর মাঝে দোয়াগান কবুল গইজ্জো না। হইতে রাজি আছন না? চাই চাই আজিয়া হাদিস ইবা উনিয়েনে হনে হনে রাজি আছন, আত তুলি হন সবা। আঁরা মনগড়া হতা সুন্নি অলে জিন্দেগিত ন হই। আহলে সুন্নাত জামাতর আকিদারে হন ডাক্তারে দে। এন বীরপুরর মগরিব অইতে মশরিক, জুনুব অইতে শামাল ফইজ্জন্ত যাইয়ে এন মার ফেডর। এন মার ফোয়া আইজো দুনিয়াত ন আইয়ে। ঠিক কিনা মাতো না বা? সুন্নি জামাত হক, আহলে সুন্নাত জামাতর দল ইবা হক। ইতারা হনোদিন বাতিল হতাবার্তা মাঠে ময়দানে ন ছড়ায়। যারা মনগড়া হতা হর, জাঁইত বাঁচিবা বাঁচি যার গই দে গোস। ঠিক কিনা মাতো না বা? হারা হকর ফক্কে, হারা নাহক, মাঠে ময়দানে ক্যামেরার হারনে। এ আঁর আরিফ ভাই তোরা, তারপরে কি, ইবে কি, এম কি? এমবিএন, তারপরে কি? নয়ন ওয়াজ মিডিয়া, আরে কি? তারপরে মিউজিক প্লাস, সৃষ্টি টিভি, হত ডিক্কা টিভি, আজমির টিভি, হত ডিক্কা আছে না নেই? সুন্নি মিডিয়া। ওরে এনে যাইবে, গছর গছর কেস গরি ফেলার দূর না। মুলি যাবি হডে। হডে, হডে কি হর, হনে হবা বা কোরআন হাদিস হর। ই মে রেকর্ড গরি গরি রাখের দূর না। এই মিডিয়া সুন্নি আল্লাহ হত, হত হামিও হইতে ন বাজি। আগে লুকি যাইতো, এনে বাক্কর গরি বোমা মারা ফান মনগড়া কা হই যাইতো। ইয়া তো ধরি ফেলার, হইবা নবী অলির ফক্ষে, হইবা নবী অলির বিফক্ষে, ই মিডিয়ার মাঝে ধরি ধরি রেকর্ড রাই দের। আঁই ন, আঁই ন হইবার সুযোগ আর নাই। আল্লাহ বউনরে বুঝিবার তৌফিক দান গরো। অ ভাইয়ল, ইয়ান দি ভালা হইয়ে দে হাদিসর দ্বারা প্রমাণ আছে না নাই? আর উগ্গা দলিল হইয়ুম না? বিসমিল্লাহির রাহমানির রাহিম। كنتم خير أمة أخرجت للناس. আল্লাহ কোরআনে পাকত বয়ান দের, এ আঁর বান্দা, ও আঁর নবীর উম্মত অল, কুনতুম খাইরা উম্মত। ইয়ান দি মৃত ব্যক্তি মারা গেলে আঁরার ইবার ব্যাপারে কি হইতো হইয়ে আঁর নবী? ভালা। কি হইতো হইয়ে? ভালা আছিল, ভালা আছিল হইতো হইয়ে। আর ইয়ান দি আল্লাহর কোরআনে হদ্দে কুনতুম খাইরা উম্মত। অনো আঁর নবীর উম্মত অল, তোঁয়ারা অইলা দে খাইরা। ফাকুলু খাইরান, ইয়ান দি কুনতুম খাইরা। খাইরুন, খাইরুনর উঅর লটকাই দন না। এডে হদ্দে খাইর ভালা বুলি হ। আল্লাহ হদ্দে অ নবী, অনর উম্মত অল একবারে সেরা, বেশি ভালা। সুবহানাল্লাহ। অথচ আঁরার ভিতরে মোবাইল চুর আছে না নাই? একি ন মাতো কারা? জুতা চুর, গিরিহাডা আছে না? তা আল্লাহ আঁরার ভিতরে মোবাইল চুর, গিরিহাডা, তরমুজ চুর, বাকি চুরি গরের দে, মাইনষর কুড়া চুরি গরি খাই ফেলার দে, শীত ফিরে হাত দে, জোয়ারা ধরি ফেলার দে, আছে না নাই? মাতো না। ই বেশ দেখিয়ে না আল্লাহ কি হইয়ে? কুনতুম খায়রা উম্মাহ। ও নবী, অনর উম্মত সুপারলেটিভ ডিগ্রি বেস্ট উম্মত। অনর উম্মত্তুন বড় ভালা উম্মত আর নাই। ও খোদা, আঁর উম্মত কদুন এডে চুর ডাকাইত বউত আছে। তুই ঢালাও ভাবে এতর সার্টিফিকেট আঁর উম্মত অলরে দর দে কিল্লাই? উনরে সেরা কেল্লা হঅর দে, ভালা কিল্লা হঅর দে? আল্লাহ হঅর দে, নবীরে ভালা ন হইয়ুম না। অনর উম্মত একজন আরজনরে ভালা হইবেল্লাই আঁই খোদায়ে ভালা হইয়ি দে। ডঁর গরি ফরন, সুবহানাল্লাহ। এতল্লা মানুষ মরিবার আগতে বউত ডিক্কা হইলো, মরণর ফরে ইবার বন্যাই গরন নান হাদিসর মানা। ঠিক কিনা মাতো না বা? ইতা যদি হঅ দে, তুই জানস নে কি ইবা ভালা আছিল নি? তইলে তুই ইতারে হারাফ হইবার লাইস্যস দে যার ঘর ফুয়া। ইতা তুই জানাজা ফইরগস দে, জানাজা তো ঠিক ন অইবো। তুই জানাজা ফইত্তে আইস্যস ইতার গুনাহ মাফ চাইবার লাই, ইতার ভালা চাইবার লাই। তুই যা দিতে কেন, তুই জানস নে কি আঙ্কর তলে বুঝা দি ইতারে তুই দেইন দিয়ারস। তুই দোয়া গইত্তো ন আইয়স ইতার লাই, ইতার খাইর হানো। ঠিক কিনা মাতো না বা? আর হতন চলিবো না? চলক, চলক। চলক, চলক বুলি হঅর। ইবা শুধু চলক, চলক। সুলু, সুলু ন হঅর থাকা, সুলু গরি ফেলে ইয়ান ন হঅর, চলক বুলি হঅর দে চলক। আল্লাহ কবুল গরক, আমিন হঅ না। আল্লাহ তুই সুন্নি অলর কিস্তিরে তুই চলমান রাই দিও। আমিন হঅ না। এই কিস্তি চালাইতে চালাইতে এক্কেবারে সংসদ পর্যন্ত পৌঁছাই দিও। আমিন। হষ্ট ন হন। আল্লাহ আঁরারে কি হইয়ে? সেরা বুলি হঅ না, কি হইয়ে দে? সুড্ডা হাইন ন দেখে? তো হইয়ে দে ভালা। নবীরে অনে চেয়ারা চাই আঁই বউনরে ভালা হই, তারা যেন একজন আরজনরে ভালা নজরে দেখে ফান। আঁই খোদা তোরার ভিতর ফাপ দেখি, আঁই খোদা তোরার ভিতর গুনাহ দেখি, যদি তোরারে খাইরা ব্যবহার গরি, ভালা হইত্তারি, সুতরাং তোরা একজন আরজন ভাই মরি গিয়ে দে, ইতারে কে ভালা হই ন ফারর? ডঁর গরি ফরন, সুবহানাল্লাহ। হাদিস আর উগ্গা ফুনিবেন না? عن ابن عمر, বড় গরি ফরন, رضي الله تعالى عنه قال، قال رسول الله, বড় গরি ফরন, صلى الله عليه وسلم، اذكروا محاسن موتاكم. ঠিক আছে, না? ইবা এক্কেবারে বউত জানা দে হাদিস। এ হাদিস ইমাম আবু দাউদ, সুলাইমান ইবনুল আশআস আস-সাজিস্তানি আবু দাউদ শরীফর ভিতরে নকল গরিয়ন। বিশেষ গরি ইমাম আবু ঈসা তিরমিজি জামে তিরমিজির ভিতরে হাদিস আইন্যন। হযরত আব্দুল্লাহ ইবনে উমরে বয়ান দের, আঁর দয়াল ভান্ডার নবী এরশাদ ফরমার, اذكروا محاسن موتاكم. উম্মত রে, তোঁয়ারা জানাজার মাঠত যেতে গেইয়ো, তোঁয়ারার মৃত ব্যক্তি, মৃত ভাইয়র ভালা চাইল লইয়েনে তোঁয়ারা জিকির গরো। তোঁয়ারার মৃত ব্যক্তি ভাইয়র ভালা চাইরটান জিকির গরো। হন চাইরটান জিকির গরো? ভালা চাইর মানি? আইজো ন বুঝন। ইতার 45 বছর বয়সত মারা গি, দেখের দে এডে 30 বছর গুনাহ গরিগি, আমাকে ন মাতে কারা, হ বছর? 15 বছর কি গরিগি? সওয়াবর হাম গরিগি। 30 বছরর ইয়ান হতা উল্লেখ ন গরিস। اذكروا محاسن موتاكم. তোঁয়ারার মৃত ব্যক্তি ভাইয়র যে চাইরটান ভালা আছে, মনে হইলে 15 বছর নেকি, 30 বছর গুনাহ গরিগে দে, মনে হইলে 30 খান গুনাহ গরিগে, শুধু ফাঁচ খান নেকি হাম আছে অথবা এক খান নেকি আছে, এই এক খান নেকি আছে দে, ইয়ান লইয়েনে তোঁয়ারা জানাজার মাঠর মাঝে ইবারে স্মরণ গরো। ও মৌলা, ইতা গুনাহগার অইলো, গুনাহগার নাকি আঁরা ন জানি, তুঁই জানো, কিন্তু আঁরা জানি দে ইতা ইতার মা বাফর বেশি খেদমত গরিতো, আল্লাহর ওলি অলরে মুহাব্বত গইত্তো, হনদিন নবী ওলির শানে বেয়াদবি ন গরে, শরীয়তর গণ্ডির বাইরে ন যায়, আল্লাহ আহলে সুন্নাত ওয়াল জামাতের মতাদর্শর বাদ দি ন যায়। এন যেত্তে অনরা স্মরণ গরিবেন, ফেরেশতা অলে আমিন আমিন হইবো। আঁর খোদা ইবারে রহমতর চাদরত ঢুকাই লইবো। আর কাটে? নারায়ে রিসালাত! নারায়ে গাউসিয়া! শাহেনশাহে মদিনা! عن عمر، আর উগ্গা হাদিস ফরন, رضي الله تعالى عنه قال، قال رسول الله، বড় গরি ফরন, صلى الله عليه وسلم، أيما مسلم شهد له أربعة, সুবহানাল্লাহ হঅ না, بخير, হঅ না بخير। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু বয়ান দেদ্দে, দয়াল মান্নার নবী এরশাদ ফরমার, হনঅ উগ্গুয়া মুসলমান যেত্তে মারা গিয়ে, হনঅ উগ্গুয়া মুসলমানে যেত্তে সাক্ষী দিয়ে, কি দিয়ে দে এক্কা মাতো না বা? أيما مسلم شهد له أربعة بخير, হনঅ উগ্গুয়া মুসলমান মারা গিয়ে, ইবার ব্যাপারে সাক্ষী দিয়ে দে হজনে? ও বা কেনে ন মাতো কা, হজনে? চারগুয়া মাইনষে সাক্ষী দিয়ে দে بخير। উন্দিও كنتم خير, ইন্দি আবার আইয়েরে কি হইয়ে? ইয়ার ফর আর হইলাম দে, ওই কি হইলাম দে, ইন্দিও كنتم خير হইয়ে, আবার ইয়ান্দি فقولوا خيرا। হাদিস ইবা, বালা হঅ। আঁর নবী হদ্দে হনঅ উগ্গুয়া মুসলমান মারা গেলে, ইবারে যেত্তে চারগুয়া মাইনষে বালা বুলি হই কি দিয়ে দই। মানুষ কেন আছিল? হজনে হইয়ে দে শুধু? ইতারা তো ডাল্লার ফাল্লার জোয়াব দিলে আঁই দিয়ুম দে না। ইন আঁর ভাই আরিফ ভাই, তারা এই এন মিডিয়া, কি হন দে? সুন্নি জগৎ। এদুন ক্যামেরা রেকর্ড গরের দে ইন কি মন গড়া না? ইন নাচি হই দে এনে ন তো। ইন আঁরার শেরে বাংলার গোলাম অল, এরে মন গড়া ন হই স্টাডি গরি হই দে। ঠিক কি না মাতো না বা? ও ভাই, দলিল ছাড়া হনঅ হতা নাই। এ হাদিস বুখারী শরীফর মাঝে আছে। সুবহানাল্লাহ হঅ না। মেশকাতত আছে। হনঅ উগ্গুয়া মানুষ মারা গেলে চারগুয়া মাইনষে যদি বালা হইয়ে দই, কি হইয়ে দই? সাক্ষী দিয়ে দে মানুষ বালা, أدخله الله الجنة, আল্লাহ বলে ইবারে দয়া গরি মায়া গরি জান্নাতত ঢুকাই দে। তইলে হজনে দিলে সাক্ষী? এন হইয়েরে সাহাবি হদুনে হদ্দে ইয়াতে ফেস বাইজ্জি। চাইরজনে দিলে, তিনজনে দিলে কেন অইবো? কি ন মাতো কা? নবীয়ে হইয়ে দে সাক্ষী হজনে দিলে? চাইরজনে বালা হইলে ইবারে আল্লাহ জান্নাত দিবো। এহন সাহাবায়ে কেরাম হদ্দে আঁরা ফেসত বাজি গিয়ি, এহন তো চাইরজন জানাজার মাঠত নাই, আছে দে হজন? قلنا, আঁরা ফুছার লইলাম, তিনজন অইলে কেন অইবো নবী? আঁর নবী হদ্দে তিনজন অইলেও ঠিক আছে। সুবহানাল্লাহ হঅ না। আবার হইলাম, ও নবী, দুইজন অইলে কেন অইবো? দুইজনে বালা হইলে? হদ্দে তো দিবো জান্নাত। সাহাবায়ে কেরাম অলে হদ্দে, ثم لم نسأله عن الواحد। একজনে সাক্ষী দিলে বালা বুলি কেন অইবো? ইয়ান আঁরা ফুছার ন গরি দে, আঁরাত্তুন শরম আইস্যে। আঁরা সাহাবায়ে কেরামত্তুন শরম লার। তিনজনে দিলো, চাইরজনে দিলো, বালা বুলি হই আল্লাহ জান্নাত দিবো। তিনজনে দিলে কি অইবো? আঁর নবী হদ্দে তো ঠিক আছে, দুইজনে দিলে কি অইবো? তো ঠিক আছে। কিন্তু ولم نسأله عن الواحد, একজন সাক্ষী দিলে কেন অইবো ইয়ান আর ফুছার ন গরি। ডঁর গরি ফরন সুবহানাল্লাহ। হষ্ট ন হন বাজি। میں تو بیمار نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel.